자꾸 이래 흔들리는데. 안녕하세요. おはようございます。 점점 이제 여러분과 함께 예수님 얘기할 시간이 짧아져 오네요. イエス様のですね、恵みを分かち合う時間がどんどん短くなってまいります。 우리 오늘 또 내일이면 이제 마지막 시간입니다. 残り2日となりました。 의료 선교사가 된다는 것은 무엇을 의미하는가? この健康伝道におけるですね、奉仕者となるとはどういうことでしょうか。 또 어떤 일을 하는 것이 의료 선교사의 일인가? 具体的にですね、どのような働きをすることなのでしょうか。 예수님은 이 땅에 하나님이 보내신 의료 선교사라고 기록했어요. イエス様はですね、父なる神様によって使わされた健康伝道師であられた。 하나님의 아들을 이 땅에 의료 선교사로 보내신 것처럼 우리 모두를 이 땅에 의료 선교사로 보내시기를 원하신다 그랬어요. 父なる神がですね、御子を健康伝道の宣教師として使わされたように、私たちみんなをもですね、同じく健康伝道のために使わされたいと、そういうふうにあります。 그런데 의료 선교사가 돼야 된다는 얘기를 할 때 많은 사람들이 오해를 많이 하고 있어요. ところがこの健康伝道の奉仕をするということに対して多くの方々がですね、誤解をしておられることが多くあります。 그 일은 아무나 다 하는 게 아니고 이렇게 특별한 사람들만 하는 것이고 또 채집사 같은 사람이 하지 우리가 다 그렇게 할 필요는 없지 않느냐 그래요. 蔡先生のようなですね、ある特定なその人々がやるのであって、我々みんなができるものではないと、そういうふうに考えますね。 우리는 또 우리 가정에서 우리 교회에서 또 우리가 할 일이 있는데 왜 다 의료 선교사가 되어야 된다고 하는가? 教会でですね、それぞれ役割がみんなありますし、やるべきこともあります。家庭の中でも仕事はいっぱいありますね。ですからみんな健康伝道の働きをしなければならないというのはどういうことなんでしょうか。 엘렌 화이트는 모든 교회 신자들이 의료 선교사가 되라 그랬어요. ホワイト夫人はですね、すべての教会の方々が健康伝道のためにですね、奉仕者となるべきだ。 그리고 젊은 청년들을 의료 선교사로 교육시켜서 파송하라 그랬어요. そして若い方々をですね、この健康伝道のための宣教師として派遣すべきですとあります。 이 세상에는 병든 사람들로 가득 차 있기 때문에 의료 선교사의 활동이야말로 복음을 전할 수 있는 유일한 길이라는 것이에요. この今世の中ですね、病に満ちていますよね。だからこそこのための働きというのが本当に価値があるんだと言われます。 앞으로 우리 재림교회 모든 기관 사업이 문 닫혀도 의료 선교는 끝까지 남는다 그랬어요. このセブンス・デー・アドベンチスト教会の働きがですね、今後いろんなもので妨げられることがあろうともですね、この健康伝道だけは最後まで残るとありますね。 그래서 세천사의 기별을 전할 사명을 받은 이 교회는 전 교회가 의료 선교 사업을 하라고 합니다. ですから三天使の使命を命じられたこの教会のすべての方々はですね、この働きに就くべきだとあります。 사복음서에서 보여주신 그 예수님이 그분의 삶 속에서 어떤 일을 하셨습니까? この4つの福音書を見ますと、イエス様はいろいろ働きをしておられましたね。その働きのお姿は私たちに何を提示するものでしょうか。 시대의 소망에 보면 그분의 삶의 얘기가 다 상세하게 기록되어 있어요. 各時代の規模を読みますとですね、イエス様のそのお働きが詳細に書いてありますね。 그분은 사람들에게 천국 복음을 전파하시며 성경을 가르치며 병자를 고치셨다고 되어 있어요. その天の御国を伝え、そして福音を伝えながらですね、この人々を癒されたとありますね。 예수님께 병 고침을 받은 사람들이 자기 지역으로 돌아가서 그 자기를 고쳐준 예수님을 소문냈습니다. 人々はイエス様に多くの方々が病気を癒されましたね。そして家に帰って家族や町の人々にですね、イエス様が癒してくださったことを伝えました。 그래서 그 소문이 그 주변 온 수리아에 다 퍼졌다 그랬어요. ですからその病気を癒されたというですね、内容がその全土に広がっていくわけですね。
그 소문을 들은 사람들이 예수님께 말씀도 듣고 병고침도 받기 위하여 모여들었더라 그랬어요. その話を聞いた人々がイエス様のもとに来て話も聞き、まだその癒しのために集まった。 우리가 성경에서 예수님의 생애를 보면 그분의 전 삶은 의료 선교사의 일이었어요. でこのイエス様のですね、生涯を見てますと、本当にそういう意味では健康伝道のためにその生涯をですね、多く使われたと言っていいだろうと思うんですね。 환자들을 만나서 병을 고쳐주시는 그 일을 통해서 생명의 씨를 뿌리고 계셨습니다. 患者たちに出会うたびにですね、一人一人を癒すことを通してこの福音の種をですね、心の中に植えておられました。 예수님의 전 세계는 설교하는 시간보다 봉사하는 시간이 훨씬 많았다 그래요. イエス様のその生涯は、御言葉を告げる働きより人々を癒す時間の方が多かったとありますね。 봉사하는 그 손길을 통해서 만나는 영혼들의 마음이 열리면 그 기회를 놓치지 않고 천국 복음을 전했어요. この病気を癒すことによって人々の心が開かれた際にですね、その心の中に福音を伝えていきました。 사람을 만날 수 있는 하나의 방편이 의료 선교예요. ですから人々にですね、人々に出会うことの積極的に出会うことのできる一つの方法がまさにこの健康伝道であると言えます。 자, 그리고 예수님은 12제자와 70인의 제자를 내보내실 때 예수님이 하신 그 일을 가지고 이제 나가서 너희들이 일해라 그랬어요. イエス様が人々を使わす時です。12人、70人の弟子たちを使わす時もですね、あなた方が経験したものをそのまま人々に伝えなさいと。 이 일을 하라고 사명을 주어서 보냄을 받은 제자들이 일을 할 때에 그분이 고치셨어요. この弟子たちがイエス様の言葉に命じられて、そして人々のところに使わされて働く時ですね、その人々がこの奉仕をする時に主が癒してくださったんですね。 이 일을 하라고 하신 분이 치유자이십니다. この働きを命じてくださる方がまさに癒し主であられるんですね。 그래서 의료 선교사의 일이라는 것은 병들고 죽어가는 죄인을 예수님에게로 인도하는 일이 의료 선교사의 일이에요. ですから健康伝道のですね、この宣教師というのはまさに病にかかった方々をイエス様のもとにお連れすることがその働きですね。 내가 병을 고쳐주고 전도하는 게 의료 선교사 일이 아니에요. 私が病気を癒してその福音を伝えるというのではありませんですね。 여러분들은 여러분이 환자를 만나서 고쳐주려고 하면 의료 선교사 일 못합니다. もし皆様がですね、人々に患者に出会って皆様が癒してあげようと思ったらですね、この聖書が言うその健康伝道の奉仕者にはなれません。 자, 성경에 보면 38년 된 중풍병자를 들것에 눕혀가지고 지붕을 뚫고 예수님 앞으로 내려보낸 친구들이 있었잖아요. 聖書を見ますとですね、38年間でしょうか、寝たきりのその中部の患者を屋根に大きな穴を開けてですね、穴を開けて吊り下ろすというような話が記録されています。 친구들의 봉사로 인해서 예수님 앞에 오게 된 이 중풍병자는 너무너무 예수님을 만나고 싶었어요. この友達に連れて来られた中部の患者はですね、心の中から本当にイエス様に会いたかったんですね。 내가 이대로 죽으면 구원을 못 받겠다는 그런 갈급한 마음이 생겼어요. まさにこの死を前にしてですね、魂の大きな渇きを覚えていたんですね。 내 병이 너무 오래돼서 치료가 안 된다면 나는 죄 용서를 받고 구원을 받아야 되겠다고 생각했어요. 例えばこの病気がですね、治らないにしても、まずその罪を許していただいて救いを得たいとは思っていたんですね。 이 환자는 자기의 중풍병보다 자기를 괴롭히는 죄병의 치료를 더 원했던 것이에요. その体を苦しめるですね、中部の病よりも罪によって苦しめられるその苦しみから解放されたいと思っていたんです。 그런데 예수님의 치료하시는 소문이 온 주변에 퍼져 있었기 때문에 그 친구들은 이 환자를 예수님께로 데리고 올 수가 있었어요. イエス様が癒してくださる、そしてこの町に訪れるという噂を聞いた友人たちはですね、何が何でもイエス様に出会わせてあげたいと思ったんですね。 자, 이 친구들은 다만
그 병든 친구를 예수님에게 데려오는 일이 그들의 하는 일이었어요. 彼らの仕事できる仕事というのはですね、かなり、無茶をしていましたけども、イエス様の前に連れてくるということができたんですね。 예수님에게만 데려다 주면 그의 간절한 필요를 예수님이 채워주십니다. イエス様の前に連れて記載するならばですね、彼の心からの深い願い、あれにイエス様は答えてくださるはずです。 정말 예수님 앞에까지 왔던 이 환자는 죄 용서받기를 간절히 원했던 것이에요. このイエス様の前にですね、連れてこられた彼はイエス様に本当に罪の許しを得たいと願っていましたね。 근데 예수님은 그 환자에게 네가 이러고 잘못했으니까 회개해야 그럼 용서받는다 이렇게 안 하셨어요. イエス様はですね、あなた今までこんな悪いことをしているので、それを深く悔い改めるならば許されるであろうなんておっしゃってないんですね。 우리의 용서는 조건 없이 주님이 베풀어 놓으신 은혜입니다. 私たちの許しはですね、神様が前もって無条件にすでに与えてくださったその許しなんですね。 예수님은 그 환자에게 용서를 주셨어요. イエス様はその患者にですね、許しを与えてくださいました。 소자야 안심하라 내 죄 사함을 받았느니라 그랬어요. 来よ、安心しなさい、あなたの罪は許された。 이미 내 죄는 사함을 받았다. あなたの罪はもうすでに許されているのです。 누구든지 죄 용서받고 싶어서 예수님 앞에 오면 네 죄 사함을 받았다는 허락을 받는 것입니다. 誰であろうとですね、罪を許しを得たいと思ってキリストの前に来るならばですね、その人はすでに罪を許されているんですね。 구원을 받고 용서를 받는 것은 어떤 조건이 있는 게 아닙니다. そこにはですね、何か特別な条件があるわけではありません。 하나님이 우리에게 온 인류에게 베풀어 주신 은혜입니다. 神様がすべての人々にですね、無条件に与えてくださった恵みなんですね。 그래서 누구든지 내게로 와서 받아가라고 하는 것입니다. 誰でも無条件にですね、やってきてそれを受け取りなさいというわけです。 이 환자는 자기가 평생에 지은 죄가 너무 많고 양심의 가책이 됐기 때문에 내가 이 죄의 용서를 받을 수 있을까 하고 고민했던 것이에요. この罪がこんなにもあるのにそこに記載すれば許しを得ることができるんだろうかと。 근데 주님께서는 우리가 죄의 종으로 살아가는 그 자체를 불쌍히 여기시고 구해주려고 오신 분이에요. ところが主はですね、まさにそのような人々を癒してあげたいと、そういう思いを持って来られた方なんですね。 얘야, 너 용서는 이미 베풀어 놨어. あなたの罪はもうすでに許されているのです。 내가 정말 용서를 받고 싶은데 너는 이미 용서받았다고 할 때 이것은 환자에게 희망이었어요. もう本当に許しを得たいと願うですね、患者にとって告げられる、あなたはすでに許されましたという言葉はですね、なんと大きな福音でしょう。 죄책감에 눌려 죽어가던 이 환자는 용서받았다는 그 음성을 듣고 벌떡 살아났어요. この罪の思いでですね、いつも苦しんでいた彼は罪が許されたという言葉で心は自由になりました。 살아난 사람은 일어나 걷는 것입니다. そしてよみがえった人はですね、生き返った人は立ち上がって歩くものなんですね。 하나님의 말씀은 누워 있는 우리를 일으켜 주십니다. 神様の言葉は寝込んでしまった我々を起き上がらせてくれる力があるんですね。 일어날 수 있는 사람은 걸을 수 있는 것입니다. そして歩くことができる人はですね、起き上がることができる人は歩くことができます。 주님의 말씀은 우리에게 일어나라고 하십니다. 主の言葉はですね、私たちに立ち上がりなさいとおっしゃいます。 죄책감에 눌려 죽어가지 말고 이미 용서되었으니까 믿고 일어나라는 것입니다. この罪の在籍の念でですね、苦しむ必要はなく立ち上がって歩きなさいと命じられます。 여러분, 우리의 구원은 이미 창조 전부터 준비되어 있는 구원이에요. 私たちの救いはですね、創造の前からすでに用意されたものなんですね。 사도행전 3장에 보면 나면서부터 안전병이 된 환자가 치료되는 얘기가 있어요. 使徒行伝3章を見ますとですね、生まれながらその足の不自由な人が癒されることが記録されています。 이 환자는 예수라는 분이 다니면서 어떤 환자도 고침을 받고 나온다는 걸 알았어요. この方はですね、イエス様がどんな人でも許してくださるという噂を聞きました。
그래서 나도 예수님의 계신 곳까지 좀 가기를 원했지만 안전병이어서 갈 수가 없었어요. 自分もイエス様のところにですね行きたいと思ってましたけども足が不自由ですから行くことができません。 그 사실을 알고 친구들이 이 안전병이 친구를 업어다가 예루살렘에까지 데리고 왔습니다. それを噂そのことを知ってた友人たちがですね彼を連れてエルサレムの前まで連れてきました。 여러분 중풍병자를 데리고 와서 지붕을 뚫고 예수님 앞에까지 내려준 그 친구들이 의료 선교사들이에요. この中部の患者をですねイエス様の前に連れてきてそしてその屋根のですね大きな穴を開けてイエス様に出会わせてくれた彼らがまさに彼らはですねこの健康伝道の宣教師であったわけですね。 이들은 스스로 예수님을 찾아올 수 없는 사람을 상징하고 있습니다. 自らの力でイエス様の前に出てくることができない人々がいっぱいいるわけです。 예루살렘 성전 앞에까지 와 있는 이 나면서부터 안전병이 된 사람도 마찬가지예요. このエルサレムの神殿の前にですね連れてこられたその生まれながら足の不自由な人も同じでした。 이 세상에는 스스로 예수님을 찾아오는 길을 모르고 고통당하는 사람들이 너무 많아요. この世の中には自分の力でイエス様の前に進み出てくる方法を知らずに苦しむ人々が大勢います。 우리는 이 안전병의 친구들처럼 예수님께로 스스로 찾아올 수 없는 사람을 업고 데리고 차에 태워서 예수님에게로 데리고 가야 되는 것이에요. 私たちはこの自分の力でイエス様の前に進み出ることができない人々をですねおぶって運んでイエス様の前に連れてこなければいけないですね。 그게 선교사의 일입니다. それが宣教師としての働きです。 그리고 이 환자가 예루살렘까지 와 보니까 그 기다리던 예수가 어느 날 며칠 전에 십자가에 매달려 돌아가셨다는 것이에요. ところがですねエルサレムの前に来てみたらですよ自分を癒してくださるはずのイエス様がもう数日前ですね十字架にかかって死なれたという噂を聞きました。 얼마나 실망이 됐겠어요. 本当にがっかりしたんですね。 예루살렘에 가면 그 예수를 만나면 내가 일어나 그를 기대를 가지고 왔는데 그분이 이미 비참하게 죽으셨다는 것이에요. イエス様に出会いさえすればですね自分の足を癒してくださるはずなのにその方が十字架の上で死なれたって言うんです。 그러나 이 안전병에는 다시 자기가 살던 곳으로 돌아가기에도 불가능했습니다. ところだからといってですね自分の足でまた歩いて自分が住んでいた町に戻ることすらできなかったです。 그래서 주변에 있는 친구들이 예루살렘 성문 앞에까지 데려다 놓고 구걸해서 먹고 살도록 길을 마련해 줬어요. ですからそのちょうど神殿の前にですね運んでくれるとそこで人々にいくらか分けてもらってですね恵んでもらってそれで日々の生活をつないでいました。 자, 거기서 이 환자는 베드로와 요한이라고 하는 의료 선교사를 또 만납니다. そこでペテロとヨハネですねというこのまさにキリストを紹介する宣教師たちに出会います。 성전으로 들어오고 나가는 사람들을 바라보면서 한 푼 얻기를 원했습니다. その宣伝の出入りする人々にですね手を差し出して何かをもらいたいと思っていたんです。 그 불쌍한 환자를 보고 베드로가 말합니다. その憐れまれるべき人を見てペテロは語りますね。 자, 우리를 바라봐라. 私を見なさい。 그러니까 이 안전병에는 뭔가 한 푼 줄 줄 알고 기대를 했어요. 何かですね少しお金をまだ分けてもらえると期待をしました。 근데 베드로가 뭐라고 합니까? ペテロは何と言ったでしょうか。 너에게 줄 금과 은은 없다. あなたに分ける金銀はありません。 그 말만 들었을 때에 이 환자는 얼마나 절망됐겠습니까? それを聞いたですねこの患者はがっかりしますよね。 근데 그 다음에 주는 말이 이 환자에게 복음이었습니다. ところがその次に語られる言葉こそがですね良き知らせでした。 내가 너에게 줄 것은 하나밖에 없다. 私があなたに与えられるものは一つしかありません。 네가 원하는 금과 은은 내게 없다. あなたが求めているものは持ち合わせていません。 내게 가진 것 하나가 있다. ところが私が持っているものがあります。 그 하나가 뭐였습니까? それは何だったでしょうか。 나사렛 예수. ナザレイエスですね。 오직 그들은 다 내려놓고 예수님만 가지고 있었어요. 彼らは何も持たずですね唯一イエス・キリストを持っていたんですね。 의료 선교사들이 환자에게 가지고 갈 건 오직 예수 그리스도.
この健康伝道のですね、宣教師たちが患者の前に持っていくべきものは唯一ですね。 그래서 나사렛 예수의 이름으로 일어나 걸으라고 손을 잡아 일으켰습니다. ナザレイエスの名によって立ち上がりなさいと叫びつつ手を取りました。 이 환자가 기다렸던 그 예수, 만나기를 원했던 그 예수의 이름을 붙잡았습니다. この彼らは本当に彼はですね、イエス様に出会いたかったですね。まさにそのイエス・キリスト、出会いたかったキリストの名を捉えました。 그 예수를 이제는 믿음으로 붙잡는 것입니다. そのイエスをですね、信仰を持って捉えるんですね。 2000년 전에 예수님 이 땅에 두루 다니시면서 수많은 환자들을 고쳐주셨어요. 2000年前イエス様は多くの人々をですね、癒しておられました。 그런데 지금 그분은 하늘로 가시고 안 계십니다. ところがその方は今天に帰られてこの地上にはおられません。 우리는 그 병든 영혼들이 어떻게 예수님을 만나게 해줘야 합니까? 我々はどのようにしてですね、この患者の皆さんにイエス様に出会わせることができるでしょうか。 우리는 그 영혼들을 예수님께로 데리고 가야 하고 예수님을 만나도록 말씀을 주어야 합니다. この彼らをですね、イエス様の前にお連れして、そしてそのイエス様に出会うことができるようにこの御言葉を提示すべきです。 여러분 이 사람들이 다 의료 선교사 일을 한 거예요. ですからこの働き人々はすべてですね、まさにこの健康伝道の宣教師であったと言えますね。 사도행전 3장 16절에 본 이 사람이 일어난 것이 왜 우리를 보느냐 우리가 이 사람 고친 게 아니다 그랬어요. その使徒行伝3の16を見るとですね、なぜこの人を癒したからといって私たちを見つめるのか、私たちが癒したのではないという言葉があります。 바로 그 나사렛 예수가 주는 믿음이 이를 걷게 했다 그랬어요. ナザレイエス・キリストを捉える信仰、その信仰がですね、彼らを歩ませたんだ。 우리에게 믿음을 주시는 분이 예수님이세요. 私たちに信仰をくださる方がですね、イエス・キリストなんです、ね。 우리가 예수님을 똑바로 전하면 그들이 예수님을 믿게 됩니다. 私たちがイエス様を正しく伝えるならばですね、彼らはイエス様に出会うことでしょう。 지금은 그 예수님의 말씀으로 예수님을 믿는 것입니다. 今はイエス・キリストを信じる信仰を通してイエス様に出会う時代ですね。 제가 베델 수양원이라고 하는 건강기관이 서기 전에 제가 가정에서 개인적으로 의료 선교 활동을 했어요. ペテロの療養院というものをですね、作る前は私はその家庭の中でこの働きをしていました。 이건 정말 아무나 조건 없이 할 수 있는 봉사가 의료 선교예요. ですからこれは誰でもですね、特別な条件が揃ってなくてもできる働きなんですね。 요양원을 세워야 되는 것도 아니고 집이 좋아야 되는 것도 아니고 돈이 있어야 되는 것도 아니에요. 療養院を作ったりですね、お金があったり立派な家がないとできないというわけでもないんですね。 한 가지만 있으면 됩니다. 一つだけあればいいんですね。 내가 전해줄 예수. 私が伝えていくべきイエス・キリスト。 그래서 내가 예수님을 가지고 있다면 다 의료 선교사 될 수 있습니다. ですから私が誠にイエス・キリストを持っているならばですね、健康伝道の宣教師になり得ます。 저는 그 예수님을 사람들에게 전해주고 싶어서 이웃을 찾아가기 시작했어요. 私はそのイエス・キリストを伝えてあげたいという思いを持ってですね、隣人を訪ね始めました。 그리고 내 교회에 나오는 교인들 아파서 어려워하면 그 집을 찾아가는 거예요. そして教会の信徒の方ですね、体が痛くて苦しむ時に家を訪ねていきます。 그래서 집 청소도 해주고 밥도 해주고 목욕도 시켜줍니다. そして家の掃除もしてあげますね。ご飯も炊いてあげますし、そのお風呂も入れてあげます。 내가 할 수 있는 일은 그것밖에 없어요. 私ができることはせいぜいそこまでです、ね。 그리고 저는 예수님을 그들에게 몸으로 설교합니다. そして私はですね、その方に私の全身をもってキリストを証しします。 그러니까 나중에는 우리 집으로 환자가 찾아오게 됐어요. そうなりますとですね、やがて患者が私の家を訪ねてくるようになりました。 어떤 당뇨병에 걸린 여인이 우리 집에 찾아왔어요. 糖尿病のですね、病を患っている一人の女性が訪ねてこられたんです。 제가 나가서 활동을 했기 때문에 소문을 듣고 찾아온 것이에요, 우리 집으로. 外に出ていろんな活動をですね、していて、その噂を聞いた人がですね、私の家に訪ねてきたんです。 우리 집은 환자를 받아서 잘 간호해줄 그런 좋은 시설이 없었어요. 我が家にはですね、患者をお迎えして、その心地よくもてなすようなそういう施設が整っているわけではなかったです。 네, 우리 부부는 아이들 3명하고 5 식구가 살았어요. 夫婦とですね、子供3人、5人が過ごしていました。
근데 우리 아이들이 잠자는 방을 비우고 아이들을 우리 방으로 옮겼어요. で子供たちが生活しているその部屋をですね開けて子供たちを私たちの部屋に迎え入れました。 그리고 그 비워진 방에다가 이 환자를 맞이했어요. そしてその空いてる部屋にですねその患者を迎えました。 아침에 일어나면 같이 예배드리고 같이 그래서- 밥에 먹고 채소도 같이 뜯어와서 반찬하고 朝 그랬어요. 起きたら、一緒にですね礼拝を捧げ、そして、庭である野菜を一緒に取ってきて、一緒に朝食を作って食べます。 그때 제가 치료봉사 책을 가지고 이 의료선교사 하는 법을 배우고 있었기 때문에 제가 알고 배운 것을 자꾸 가르쳐주면서 이 환자를 도와주는 것이에요. ミニストリー・オブ・ヒーリングをちょうど読んでいましたので、それを読んで得られた知識をですね共有しながら一緒に生活をしていました。 며칠 지나고 나니까 환자의 몸에 당뇨 합병증이 사라지기 시작했어요. 数日経ちますとですね、体の中のその糖尿病の合併症がどんどんこう軽くなってきました。 저는 그 손님을 우리 가족처럼 함께 먹고 함께 자면서 함께 일하면서 생활을 했던 것이에요. その方を家にお迎えしてですね、一緒に食べ、一緒に働きながら一緒に生活をしていました。 그러니까 이분이 저희가 하는 일에 감동을 받았어요. そしてその方がですね、私がやってる仕事に心を打たれますよね。 아니 아주머니는 어떻게 이렇게 좋은 일을 하십니까? 그래요. あなたはどうしてこんなに良い行いを行うことができるんですか？ 네, 우리 예수님이 이 일을 하라고 해서 합니다. 그랬어요. イエス様がですね、この働きをしなさいとおっしゃるからその通りにしています。 근데 그 예수가 누굽니까? 그래요. ところがそのイエス様って誰ですか？ 제가 그 예수님을 가르쳐 줬어요. ですから私はそのイエス様をお伝えしました。 그분이 우리 집에 19일을 함께 지내는 동안에 몸이 나아지면서 예수님을 받아들였어요. ちょうどでその方は我が家にですね19日間おられましたけども、体もずいぶん良くなられ、そしてイエス様も受け入れました。 그래서 이분이 정말 눈이 동그래가지고 어떻게 내 병이 이렇게 쉽게 나을 수 있습니까? 그래요. そしてこの方はですねこの19日過ごした後体が本当に良くなりましたから、どうしてこれがこんなに良くなり得ますか？ 이 일을 하라고 나에게 가르쳐 주신 그 예수님이 아주머니를 고쳐주시는 분입니다. 私にこの働きをしなさいと命じてくださるあのイエス様があなたの病を癒してくださっているんですよ。 그분은 그 이후에 예수님을 받아들이고 우리 재림교회 신자가 됐어요. 当然この方はですねこの信仰を受け入れて、そしてアドベンチスト教会の信徒となられました。 이런 일로 인해서 우리 집에는 자꾸 아픈 사람들이 찾아오게 됐어요. このようなことを通してですねこの病の方々がどんどん我が家を訪ねてこられました。 그래서 방을 한 칸 두 칸 늘려 하다가 지금 베델 수양원 자리로 이사를 했던 것입니다. そうやむなく部屋を一つずつ作り直してですね増やしているうちに、今のですねベテル療養院というものを作るに至りました。 그 당시에 이 소문을 듣고 있던 이웃 교회 어느 집사님이 전화가 왔어요. その時ですねこの働きをしているという噂を聞いた一人のですね近隣のそのアドベンチスト教会の一人の執事の女性から電話が来ました。 우리 동네에 정말 불쌍한 환자가 있는데 좀 도와달라 그래요. 我が町にですね本当にかわいそうな人が一人いるんです。ちょっと助けていただけませんか？ 그래서 제가 그 집에 가봤어요. で家を訪ねていきました。 나이가 27이 된 젊은 남자 청년이 폐결핵에 걸려서 누워 있는 것입니다. 27歳の男性ですよね。結核にかかって寝込んでいました。 초등학교 6학년 때 그 아버지가 폐결핵으로 돌아가시고 이 아들이 감염이 돼서 지금까지 낫지 않았어요. 小学6年生の時ですねお父さんがですね結核にかかっていて、そしてその時移ってしまったんですね。そして、この27歳になるまで治らずにいました。 초등학교에 걸린 이 폐결핵이 지금 거의 20년이 가까워오도록 이 결핵병으로 고통을 당하고 있어요. ですから小学生の時に移ったんでしょう。20年近くですねこれで苦しんでいるわけです。 여러분 지금은 결핵 환자 약 먹으면 한 6개월만 먹으면 균이 떨어져요. 今はですね薬がいいですから6ヶ月くらい薬を飲み続ければ治るんですね。 그런데 그 당시에는 약이 없었어요. ところがその時代はですねまともな薬もなかったです。 보건소에 가서 약은 받아 먹었지만 치료는 되지 않았어요. 保健所に行けばですね薬をいっぱいくれるわけですけども、それが良くなりませんでした。 그러면서 결핵균이 영향을 받아가기 때문에 잘 먹어야 된다고 해서 온갖 고단백 종류의 고기는 다 갖다 먹였어요. ましてですねこの結核菌がですねいろんな栄養を取ってしまうから
ちゃんと栄養を取らなきゃいけませんと言って、あらゆるタンパク、お肉とかいっぱい食べさせますね。 먹이면 먹일수록 이 아들은 살이 빠지기 시작하고 핏기는 말라가기 시작했어요. もういっぱい食べてるはずなのにですね、どんどん痩せて顔はもう青白くなっていきました。 근데 그 동네에 사는 어르신들은 그 애가 아직도 안 죽고 살아있나 할 만큼 그 아이가 오랫동안 아팠어요. 町の人々はですね、あの子はもう死んでんじゃないのって思えるぐらいですね、長い時間彼は苦しんでいたんですね。 그 아이, 그 청년에게 제가 갔던 것이에요. その青年のところに私が訪ねていきました。 그 집에 들어가니까 온 집안은 대나무 숲 속에서 그늘진 집에 살고 있었어요. 家はですね、ちょうど家の周りがですね、竹林に包まれていて、日陰の中で住んでいました。 근데 햇볕은 대낮에 조금 받을 수 있는 그런 집이었어요. ですから光はですね、昼の間ちょっとだけ差し込むというようなそういう家でしたね。 그 아주 가난한 시골집이었어요. とても貧しい田舎の家でした。 그 어머니는 일찍 남편이 돌아가시고 아이 3명을 키우는데 이 아들이 하나밖에 없는 장남이었어요. このお母さんはですね、早々ご主人が亡くなって一人で子供をですね、育てていましたけども、彼がその中の長男だったんですね。 그런데 가부 어머니는 그 아들을 살리려고 할 수 있는 모든 방법을 다 찾았어요. 一人でですね、お母さん一人で子供を育てているこのお母さんは、なんとか長男を生かそうと思ってあらゆる方法を試みていたんですね。 그 방에 들어가니까 한쪽 벽에다가 부처님을 신을 모셔놓고 거기에 매일 아침 저녁 기도를 하는 겁니다. 部屋に入ってみました。そしたらですね、部屋の片隅に、仏教の神様ですがね、そこに作っておいて朝晩に祈りを捧げていました。 제가 그 방에를 들어갔을 때 숨쉬기가 곤란할 만큼 공기가 확 나쁜 공기로 쌓여 있었어요. その部屋に入ってみますとですね、空気が本当にこの濁っていってですね、閉じ込められていました。 환자가 씻지 못하고 같은 이불에 계속 누워서 환기를 안 시키니까 방 안에 아주 독소가 가득했어요. 患者がですね、この部屋の空気は完全によどんでいて密封されていますから、健康にいいはずがありません。 그래서 제가 앉아서 숨을 쉴 수가 없어서 문을 다 열었어요. もう私はまともに息ができなかったですね。だから窓を全部開けました。 그리고 저를 안내한 그 집사님과 그 어머니와 밑에 여동생 둘 아이들 함께 다 같이 모였습니다. 私をそこを案内してくれた執事の方とお母さんとですね、2人の妹たち全部部屋に集まりました。 근데 환자는 저 아랫목에 이불을 깔고 이렇게 누워서 나를 쳐다보는데 얼굴이 꼭 해골 같아요. で、その患者はですね、ベッドの布団の中に入って寝込んでいまして、私の顔を見てますけど、ほとんどですね、もう痩せこけているわけです。 얼굴 색깔이 종이쪽처럼 희어요. そして顔色は真っ白でしたね。 그리고 눈도 볼에 뼈도 다 튀어나와서 해골같이 해서 누워 있어요. 顔はですね、もう骨しか残っていないようなそういう顔をしてたんですね。 근데 운동을 못하고 가만히 누워서 음식을 먹으면 그 소화가 안 돼서 다 설사하는 겁니다. 運動は全くできなくてですね、なんか食べるとそれが消化できずに全部下痢をしてしまいます。 그 환자의 머리맡에는 보건소에서 받아온 약 한 봉지가 놓여 있었어요. そして頭のですね、隅にはその保健所からもらってきた薬がですね、もう山積みになっていました。 근데 저는 죽을 먹어도 소화를 못하고 설사를 다 싸버리는 거예요. お粥を食べてもそれすらその消化させることができないような体になってましたね。 약을 너무 많이 먹어서 이 장기가 다 상했어요. で、薬を長く飲んでいますからですね、腸の中は全部もう傷んでいたんですね。 근데 이 어머니는 아들을 아직도 포기를 못하고 어떻게 해서든지 살리고 싶은 거예요. ところがお母さんはですね、この息子をなんとかですね、生かそうと思って諦め切ることができないんですね。 그래서 그날 저녁에 저는 온 가족을 모아놓고 그 어머니에게 질문했어요. 家族みんな集めてお母さんに質問しました。 어머니 정말 이 아들을 고치고 싶으시죠? お母さん、この息子さんを本当に治したいですよね。 그런데 어머니가 지금 기도하고 있는 이 신은 아드님을 고칠 수 없는 거예요. ところがですね、お母さんが毎朝晩そのお祈りを捧げているこの神様はですね、この息子さんを癒すことができないんです。 이 부처님이라는 신으로 믿는 이 신은 아들을 고칠 수 있는 신이 아니에요. あなたがその本当に信じているこの飾られた神は
息子さんを癒せるような神様ではないんですよ。 근데 진짜 아들을 고칠 수 있는 신이 계십니다. ところが息子さんを本当に癒すことができる神様がおられるんです。 그게 눈이 반짝해요. そしたら目がパッと明るくなりました。 정말 그런 신이 계십니까? そんな神様が本当にいるんですか？ 네, 그래요. はい、おられます。 우리 사람을 창조하신 진짜 신이 계십니다. 私たちの人間を作られた本物の神様がおられるんですよ。 이 부처신은 사람이 만든 신이에요. ここにあるこの神様も人間が作ったものなのでしょ 사람이 만들어 놓고 저런다고 그 신이 신이 되겠습니까? う。人間が作っておいてですね、そこに拝むからと言ってそれが神になるのではありません。 창조주신은 우리의 도움을 받고 일하는 신이 아닙니다. 創造のした神様は人間の助けを得て働くようなそのような方ではありませんね。 그분은 이 세상과 우주 세계를 다 창조해 놓은 진짜 신입니다. この方はですね、この世界全部を作られた本物の神様なんです。 그 신에게 기도하고 그 신의 말씀을 배우고 순종하면 그 신이 고쳐 주십니다. その神様の学び、そしてそのに従って祈るならばですね、その神様が癒してくださることでしょ 그래서 그 신에게 치료를 받고 싶으면 오늘 저녁부터 이제 그 하나님께 기도하고 우리가 그분의 말씀을 공부해야 합니다. う。本当に癒されたいならばですね、今日からでもその神様について学んで共に祈らなければなりません。 아주머니 그렇게 하시겠어요? そうされますか？ 내 아주머니 내 아들만 낳으면 뭐든지 하겠다 그래. 息子が癒されるならば何でもします。 그러면 하나님은 두 신을 가지고 섬기는 걸 좋아 안 하십니다. この神様はですね、2つ3つ神様を共有してですね、信じることは望まれません。 그 창조주이신 유일하신 하나님은 나 외에는 다른 신을 두지 말라고 했어요. 神様はですね、私の他には神があってはならないとおっしゃいました。 근데 지금까지 아주머니가 믿는 신이 바로 이 부처님이라면 이걸 버려야 합니다. もし今までですね、本当にこの飾られた神を信じておられたならば、これはですね、捨てなければなりません。 그랬더니 예, 버리겠습니다. はい、わかりました。捨てます。 그럼 이거 다 뜯어내서 불태워야 됩니다. そしてこれを全部燃やしましょうです。 그 아주머니는 내 아들만 고칠 수 있다면 이거 나 버릴 수 있습니다. 그래요. 息子が回復さえするならば、私はこれ全部捨てることができます。 그래서 마당으로 다 뜯어냈습니다. そしてその庭の方にですね、全部それを出しました。 그리고 아들 베개 밑에 있는 부적도 꺼내줘서 그것도 다 끄집어내 태웠어요. そして、この息子さんのですね、頭の横にありますその守りみたいなものも全部処分しました。 깨끗이 청소를 하고 이제 예배를 드렸어요. そしてきれいに掃除をしてそこで礼拝を捧げたんですね。 그리고 우리가 이제 믿고 구하고 받고 살아야 할 그 하나님이 어떤 분인지를 창세기 1장을 펴고 공부를 했어요. そして我々が求めるべき神様をですね、創世記を開いて、一節から勉強しました。 원래 우리 사람을 창조하신 하나님이 사람이 먹고 받고 살아야 할 모든 것들을 다 만들어 주신 게 창세기 1장이에요. 私たち人間に必要なすべてをですね、お作りになって、それを未だに供給してくださる方こそが創世記に書いてある神様です。 여러분 창세기 1장에 뭐 있는지 다 아시죠? 創世記一緒に何が書いてあるか皆さんもお分かりですね。 예. 그것이 지금 우리가 사는 주변에 다 있는 것입니다. あの時お作りになったものがですね、我々の目の前に実際にあるんですね。 근데 하나님께서는 죄인이 병들 걸 아시고 이 모든 치료제들을 자연 속에 주셨는데 이 환자는 그걸 받아먹지를 못했어요. ところが神様はですね、この癒すために必要なすべてをこの自然界に与えてくださっているのに、この患者はですね、それをまるで知らずにいたんですね。 우리 죄인을 향한 용서와 구원과 치유는 하나님이 다 우리에게 주셨는데 우리가 그걸 못 받아먹고 있는 거예요. 私たちの罪の許しですね、そのために全てのものはもうすでに与えてくださっているのに、人々がそれを知らずに受け取ることができずにいるんですね。 자, 이제 그것이 왜 치료제가 되는지를 이제 강의를 해줘야 되고 이제 환자가 그 혜택을 받도록 해주는 것이에요. これはなぜそれらのものが人の体を癒し、その癒すことができるのかというのをですね、この患者に丁寧に説明をしないといけません。 자, 여러분은 그 만드신 분이 고치신다 책에서 이 햇빛, 물, 공기 이 치료제들을 우리가 어떻게 받아 먹고 치료가 되는지 이제 책에서 배웠어요. この作られた方が癒されるという本の中にですね、神様が与えてくださいました太陽ですね、水ですね、
空気、自然な食べ物、それらのものをどう用いるときにそれがですね、癒しのもとになるのかを学ぶ必要がありますね。 저는 그 책에 쓰는 내용을 이제 실질적으로 실천하도록 지도를 하고 있는 것이에요. 私はそこに書いてある内容をですね、生活の中に適用するようにお伝えするわけです。 그리고 그날 저녁 예배 시간에 이 강의를 해주고 이제 내일 아침부터 하루 어떻게 해야 되는지를 다 지도해 줬어요. その晩ですね、そこに書いてある内容をよく紹介して、翌日からそれをいかに実行すべきかについてもまた伝えました。 그때가 아주 초여름 계절이었어요. ちょうどですね、初夏、夏の入り口の季節でした。 그래서 제가 그 어머니에게 저 뒷동산에 소나무 밑에 자리를 하나 깔아놓고 아들을 업어다가 거기다 갖다 눕혀놓으라 그랬어요. 裏山がちょうどあってですね、そこに松林がありましたので、お母さん、この息子さんをそっちまでおぶって行って連れて行って、その松の下に寝かしておきなさい。 이 환자는 오랫동안 걷고 일어나는 일을 안 했기 때문에 누워서 일어나는 것도 엄마가 일으켜주고 업어야 갈 수가 있었어요. この彼はですね、長い間歩いたり起きたりすることがしてなかったので、共に歩くことすらできなかったですね。ですからお母さんが彼をそこまで運ぶ必要がありました。 그래서 아들을 저 소나무 밑에 자리 깔고 눕혀놓고 엄마는 집에 와서 이 방 청소를 깨끗하게 하라 그랬어요. 息子さんをですね、裏山の松の隣に寝かしておいて、お母さんは戻ってきて部屋をきれいに掃除してください。 그 냄새나는 이불 또 다 뜯어서 씻어서 햇빛에 널고 손도 햇빛에 말리고 방도 문 열어놓고 대청소를 다 하라 그랬어요. 今まで使ってた布団ですね、あれも全部洗ってきれいに掃除をして、そして太陽の光で干して他のものも全部洗ってきれいにしてください。 그리고 해질 무렵이 되면 아들을 데리고 와서 깨끗하게 목욕을 시키고 새 옷으로 갈아입혀서 이불 위에 눕히라 그랬어요. そして日が暮れるようになったら息子さんを連れてきてですね、お風呂に入れて、そして洋服も全部きれいなものを着替えさせて、そしてきれいになった布団の上に寝かしなさい。 그리고 다음 날 와서 저녁에 또 가르쳐주고 예배드리고 또 다음 날 하도록 지도합니다. そして翌日ですね、夕方訪ねてきて、その日今後どうすべきか、翌日どうすべきかをちゃんとお伝えして、またその同じようにするように伝えます。 근데 아들이 그 독소가 가득한 방에서 숨 쉬고 있다가 이 좋은 공기를 맞고 햇빛을 보니까 살아나기 시작했어요. この閉じ切ったですね、締め切った部屋の中の空気を、よどんだ空気を捨てた彼が、その太陽の下でですね、自然の中で空気を吸って生き返ってきました。 자연의 에너지가 들어오기 시작해요. 自然の中、そのエネルギーがですね、体の中に入り込みますね。 코에 들어오는 자연의 향기도 그게 치료제입니다. この鼻を通して入ってきますその自然の香りですね、これも薬になるんですね。 자연을 통과하는 바람도 치료제가 되는 것이에요. そしてその自然を通り抜いていくこの風、これもですね、体を回復させます。 햇빛 에너지도 치료제가 되는 太陽 것이에요. の光もこれも大きな癒しのエネルギーになりますね。 그 소나무에서 나오는 향기가 치료제가 되는 こ 것이에요. の松の木からですね、漂う香りもいい薬になります。 이런 것들을 우리 몸은 원하고 있는 것이에요. このようなものをですね、私たちの体は求めているんですね。 그런데 환자에게 약만 갖다 먹이고 이상한 거 갖다 먹이니까 아이는 점점 죽어간 거예요. ところがですね、彼に薬を与えてですね、なんか変わったものをずっと提供するから彼はどんどん弱っていきます。 그런데 이튿날 저녁에 갔더니 이 아이가 말을 해요. 2日目ですね、行ったらその息子さんがしゃべるわけです。 엄마가 자리를 깔고 이제 그늘에다 갖다 눕혀놨는데 그늘에 오래 있으니까 춥잖아요. 그러니까 기어서 햇볕으로 갔어요. この松の木の下の陰にですね、お母さんが彼を寝かしたんですけど、日陰にずっといると少し寒いですよね。だから自分が張って太陽の方に移りました。 근데 햇볕에 또 오래 누워 있으니까 또 없잖아요. 그러니까 또 일어나서 그늘로 갔어요. で太陽の下にずっといると今度は暑くなりますよね。だからまたやっと入ってその日陰の方に自分で移っていきます。 음식을 먹어도 설사를 하니까 물만 먹으면서 지금 그늘로 갔다가 햇볕으로 갔다가 운동을 하는 것입니다. 자발적으로. ですからなんかおかゆで食べてもすぐ下痢をしますからですね、水しか飲めないですね。水を飲みながら行ったり来たり自分で運動しています。 이렇게 움직이다 보니까 몸에 힘이 생기니까 자기 스스로 걸어서 집에까지 내려왔어요. こうやってですね、体を動かしているうちに、足腰に力が入ってですね、
そして家まで自分で歩いてきました。 와, 이 모습은 엄마가 도무지 기대 못했던 모습이에요. お母さんがですね、到底考えられないようなですね、期待していないことが起こりました。 그리고 3일째부터 또 자기가 산에 이제 올라가서 거기서 놀기 시작했어요. 3日目からはですね、自分の足で登っていって、そこで1日過ごして帰ってきます。 그동안에 이 환자는 이제 과일을 먹으면서 건강식을 하기 시작합니다. そして、果物断食をですね、果物を食べながら健康食に移っていきます。 그 집은 너무 가난해서 과일 사 먹을 돈도 없어서 제가 저녁마다 갈 때에 과일과 곡식을 사다 줬어요. とてもですね、経済的に貧しい方でしたから、その果物をですね、用意して、そしてそれを提供していました。 그래서 물을 어떻게 마시고 과일을 어떻게 먹고 건강식을 어떻게 하는지를 그 엄마에게 다 요리하는 법까지 가르쳐 줬어요. 水はどのような方法で飲むのか、果物をどのように食べて、そして健康食の取り方はどうなのか、それをいちいち全部お伝えしました。 그런데 한 일주일쯤 됐을 때 그 집에 갔더니 이 아이 얼굴에 화색이 돌기 시작했어요. ちょうど1週間ぐらい経ってからですね、家に行ったら、なんとこの青年の顔がですね、いい顔色してるんですね。 그리고 말을 하는데도 똑똑해졌어요. そして喋る時もですね、ちゃんとですね、聡明な喋り方をするわけです。 가니까 일어나 앉아 있고 서 있고 활동을 하는 거예요. 起き上がったり立ち上がったりですね、活動してるんですね。 그래가지고 하는 말이 오늘 내가 가 있는 산에 옆에 어떤 아주머니가 깨밭을 메고 있는데 내가 한 이랑 매주고 왔다 그래요. ちょうど裏山にですね、松の下にいたら、そこに働いて、その横でその田んぼの畑の仕事をする方がいてですね、私がちょっと手伝ってきましたって言うんですね。 햇빛에서 땀을 흘리고 흙냄새를 맡고 흙과 더불어 풀을 뽑고 일을 하고 더우면 그늘에 와서 쉬고 このちょうどですね、太陽の光に浴びて、そして汗をかきながらですね、一生懸命手伝って、で暑くなったら日陰に戻ってちょっと休むんです。 그 다음 날도 그렇게 했어요. 次の日もそのような働きをしました。 너무 잘한다고 칭찬했어요. 私はですね、あんた本当に素晴らしいって褒めてあげました。 그렇게 하루하루를 지내는 동안에 이 사람이 살아나기 시작해요. そのように一日一日過ごしているうちにですね、体が回復していきました。 이 종이쪽처럼 하얀 색깔이 화색이 다 돌아봤어요. この髪、まだ白い髪のように真っ白な顔がですね、いい顔色になったんですね。 그리고 얼굴에 살이 붙어나기 시작했어요. そして顔にですね、こけた顔に肉がつき始めました。 한 달쯤 되었는데 얼굴이 통실이하고 팔도 통실이하게 회복이 됐어요. 1ヶ月ほど経ったらですね、体がちゃんと健康が回復していい顔色してました。 그래서 저는 너무 많이 먹어서 갑자기 부어서 일어나 왜 이리 살이 빨리 찌나 그랬어요. 私はですね、なんか食べ過ぎてんじゃないの、あなた顔むくんでるんじゃないのってこう心配したぐらいですよ。 아 근데 붙지 않았다고. 이거 내가 음식을 줘서 너무 잘 먹고 운동을 하니까 살이 찐다 그래요. ちゃんとね、ご飯が美味しいですし、最近は運動もしてますから体が良くなってきましたって言うんです。 그때 이렇게 환자가 빨리 회복될 수 있나 전 놀랐어요. こんなにも早く回復することが本当できるんだろうかというぐらいびっくりしたんですね、私も。 그래서 제가 미국에서 세미나 할 때에 어떤 의사들에게 제가 이걸 얘기를 했어요. アメリカでですね、セミナーをするとき、医者にですね、実はこのことを伝えました。 이런 폐결핵 환자가 이렇게 했는데 한 달쯤 되니까 정상인처럼 독실하게 사람이 회복된대. こんなにひどかったですね、結核の患者、1ヶ月ですね、こういう生活したらこんなにも元気になるんですけども、 아니 뼈만 있던 환자가 이렇게 한 달 만에 이렇게도 살이 찔 수 있을까요? 그랬어요. 最初見たときはですね、骨しか残ってなかったのに、1ヶ月でこんなに体が早く回復することってありえますかって聞いたんですね。 근데 그 의사가 이렇게 말해요. そしたら医者が次のように言いました。 결핵 환자는 결핵균이 죽기 시작하면 그 길로 바로 회복된대요. 結核患者というのは結核菌が死にさえすればですね、回復は必須に早いです。 그래서 결핵 환자들이요 최고로 빨리 회복을 합니다. 결핵균만 죽으면. 結核の患者はですね、結核の菌が死ねば回復は非常に早いですね。 그래서 그 이후에 이 청년이 완전히 살아났어요. この青年がとても元気になりましたね。 아 근데 그 어머니가 저에게 찾아와서 자기 아들 중매를 해달라는 거예요. そしたらお母さんが私を訪ねてきてですね、先生、今度はうちの息子に嫁さんを紹介してくださいって言い出しまし 우리 아들 고쳐줬으니까 중매를 좀 해달라고 그래요. た。息子を病気治してくださいましたから、今度はいい嫁さんも探してくださいって言うんです。 그래서 아주머니 제가 아들을 고친 게 아니잖아요. 私が治したのではないんですよ。 저는 아들을 고쳐주실 수 있는 분에게 아들을 소개해 드린 것입니다. 私はその息子さんをね、癒してくださる方にその紹介しただけです。 하나님이 아들을 고쳐주셨어요. この神様が息子さんを癒してくださったんです。 이렇게 하는 것이 하나님이 우리를 치료하시는 방법이에요. このような方法がですね、
神様が私たちを癒してくださる方法なんですね。 그리고 앞으로도 계속 이렇게 살아가야 재발을 안 합니다. そして今後もですね、このような生活をずっと続けられれば再発はしません。 그리고 이 온 내 가족, 그러니까 4명이지요. 가족이 같은 날 다 침례를 받고 교회로 갔어요. でこの4人ですね、お母さんと娘さん2人、この息子さん4人ですね、同じ日に全員バプテスマを受けて信徒となられ 그 ました。 동네 사람들이 막 소문이 나왔어요. でそれはですね、この町中に噂になったんですね。 야, 저 애는 하나님이 고쳐서 살고 있는 애라고 그랬어요. いや、あの息子は神様が癒してくださったから今生きてるんだよという噂です。 그리고 이제 교회 목사님이 이 청년을 이제 취직을 시켜줘야 됐잖아요. そしてこの教会の牧師先生がですね、この青年の働きをその就職させた紹介したんですね。 그래서 우리 저 한국의 천안에 우리 삼육두유 공장에다가 취직을 시켜줬어요. 三育の豆乳の大きな工場があるんですよね。あそこに紹介してそこで働くことができました。 그랬더니 거기 일하면서 거기 회사에 여청년하고 연애를 해서 결혼을 했어요. そしてそこで働きながらですね、そこで美しいその女性と出会ってですね、そこで結婚することもできました。 그리고 몇 년이 지나니까 아이를 하나 얻고 하나 걷고 인사하러 우리 집에 왔어요. 数年経った後ですね、一人の赤ちゃんは抱いて、一人の赤ちゃんを歩かせてですね、家に私のところに挨拶に来てくれました。 지금까지 잘 살고 있습니다. 今もとっても元気です。 내가 환자를 고치는 게 아닙니다. 私が患者を癒すのではありません。 어느 방법이 고치는 게 아니에요. そして特別な方法があるわけでもないんです。 하나님이 고치십니다. 神様が癒してくださいます。 근데 하나님이 고치시는 건강 기별을 우리에게 주셨습니다. ところがその神様はですね、この健康になるためのとても重要な原則をくださっているんですね。 이번에 우리는 그걸 배우는 거 조금 배웠어요. 我々はそれを少し今回学ぶことができましたね。 여러분이 조금 더 확실하게 배워서 진짜 의료 선교사 일을 하고 싶으면 나중에 이 집회에 와서 또 배우세요. 本当にまださらにですね、深く細かく学びたいと思うならばですね、いろんなところで私たち集会がありますから、そこに来て学んだらいいです。 7월 1일부터 우리 연합회 거기 우리 센터에서 이런 요양 프로그램을 할 때 와서 요리도 배우고 더 확실히 배우세요. ちょうど7月のですね、1日から10日間、教団のですね、宿泊施設ありますよね。あそこで寝泊まりしながら食事もし、で料理も学びですね。いろんなものを本格的に学びますから、もっと学びたい方はぜひそちらにいらしてください。 예, 그 참가하고 싶은 분은 목사님하고 상담하시고 등록하면 되겠어요. その参加を希望される方はですね、牧師に声をかけてくださって、申し込みをしてくださればいいですね。 여러분, 우리 주변에는 이렇게 죽어가는 환자들이 너무 많습니다. 私たちの周りにはですね、このように、助けを必要とする方がたくさんいます。 먼저는 내 교회, 내 가정에 내 친척, 친구, 이웃들이 있잖아요. まずは教会のですね、中ですね。そしてうちの家族がいますよね。そして隣人もいるじゃないですか。親戚の中にもいますよね。そういう方々に伝える必要があります。 여러분 이렇게 배운 것을 여러분이 먼저 실천하고 여러분이 경험하고 이웃에게 나누어 주세요. まず皆様がですね、自らを経験して、そして実践して、そして人々に分け与えればいいんですね。 근데 하나님께서 우리 모든 교회 성도들이 다 그렇게 하랍니다. 神様はですね、私たちの教会の信徒の方々はみんなそのようにしなさいとおっしゃるんですね。 다 할 수 있잖아요. できないことではないですよね。 이거는 목사님이나 최 집사나가만 하는 게 아니에요. これは牧師だとかですね、チェ先生のような人々だけできるというものではないんですね。 전 교회가 의료 선교 걸기 대회를 하라 그랬어요. 全教会がですね、このために立ち上がるべきなんですね。 교회가 이 강의를 듣고 교육을 받아서 이제 나가서 일을 해야 합니다. 教会がこの講義を聞いて、そして自らが実践し、そしてこの働きに就くべきですね。 저는 일본의 여러분들이 바로 그 의료 선교사로서 우리 주변에 있는 영혼들에게 복음을 전하는 사람이 되도록 해드리려고 왔습니다. 私はですね、日本のすべての教会の信徒の皆様がこのことを理解して、このために働くことができるように、それをお伝えすべく参りました。 다만 우리는 나의 예수님을 전해주면 되는 것이에요. 私たちはただですね、私が信じているイエス様を伝えればいいんですね。 이제부터 공부하세요. ですからぜひ勉強していただきたいです。 예수님을 나의 구주로 영접하시고 イエス様を私の個人の救い主として受け入れて、 그 다음에 여러분 치료봉사 책부터 읽으세요. そしてミニストリー・オブ・ヒーリングですね、ぜひ読んでみてください。 제가 드린 책은 파이프니 쓴 책을 전체를 요약해서 그 책에 정리해 준 거예요. 私はですね、ファイトフ氏の書かれた本をまとめてですね、要約しているだけですね。
제가 처음에 이걸 사람에게서 배우지 않고 하나님 말씀에서 배워서 저도 스스로 했잖아요. 私も最初人から学んだんじゃありません。証の文を通して学んで、そしてそれを日頃自分のできる範囲で実行しただけです。 여러분, 예수님을 전하는 의료 선교는 사람에게 배우는 게 아니고 예수님에게 말씀으로 직접 배워야 합니다. 人を癒していく働き、これはですね、人から学ぶものではありません。書かれたものを通してイエス様から直接学ぶことができます。 저는 이번에 와서 제 의료 선교 감정을 계속 해드린 것뿐이에요. 私は今までですね、自分が経験した経験の証を皆様にお伝えしただけなんです。 저도 여러분도 저처럼 직접 말씀을 읽고 공부를 하면 누구나 할 수 있습니다. 誰もがですね、直接それを読んで習得するならばですね、誰でも働くことができます。 우리 일본의 교회마다 성도들마다 목사님과 함께 이 의료 선교사로 활동하면 이 교회가 차고 넘칠 것입니다. この日本のですね、教会ごと牧師先生をはじめ信徒の皆様がこれをちゃんと学び実践されるならばですね、教会はもっと祝福されることでしょう。 저는 제 가정에 방 한 칸을 오픈해서 일을 시작했는데 4, 5년 지나가니까 1년에 1000명에서 1500명이 찾아오는 요양원이 돼버린 거예요. 最初はですね、家の部屋を1個開放して始めたんですね。ところが4年か5年経ってからはですね、なんと年間1000人から1500人の人々が集まるようなところになりました。 네, 이 일을 하라고 본보여 주시고 가르쳐 주신 그분이 일을 하실 것입니다. この働きを成していきなさいと、そして自らその模範を示したイエス様がですね、我々がこの働きに奉仕するとき、主ご自身が実行してくださいます。 우리는 병든 이웃들을 예수님께로 인도하는 의료 선교사가 다 될 수 있습니다. 私たちは病んでいる方々をイエス様の前に導くことができる、そういうですね、奉仕者と誰もがなり得ます。 기도드리겠습니다. お祈りいたします。 살아계신 우리 아버지, 父なる神様、 이 세상에는 하나님을 알지 못해 죽어가는 사람들이 너무 많습니다. この世の中には神様を知らず、本当に苦しんでいる方々が大勢います。 그리고 그들은 원치 않은 질병으로 고통당하고 있습니다. そして願わない病のゆえに苦しんでおられます。 가정마다 병원마다 환자는 차고 넘칩니다. 各家庭ごとに、そして病院にも患者はあふれていますね。 그들이 진정으로 하나님을 찾아 돌아올 수 있는 길이 우리에게 있습니다. 彼らが本当に誠に癒すことができる神様のところに戻る道を私たちは知っています。 주님께로 가는 길을 안내하는 의료 선교사의 일을 우리 모두가 하게 되기를 원합니다. イエス様に導くことのできるその道を案内する、まさに健康伝道におけるその奉仕者となれますようにお導きください。 아버지, 이렇게 쓸쓸한 우리 후쿠오카 교회 축복해 주세요. この福岡教会を神様が特別に祝福くださいますよう 더 に。 이상 이렇게 쓸쓸하게 앉아서 예배드리는 일이 이제 사라지게 해주세요. 私たちだけが集まって礼拝して終わる、そういう教会でないように神様が祝福を増し加えてください。 정말 새로운 영혼들이 이 교회 자리를 채워서 교회가 생명이 도는 살아있는 교회가 되도록 축복해 주세요. その新しい本当に主を求める多くの方々がこの教会に訪れることができるように、神様が恵みで満たしてくださいますように。 예수님 이름으로 간절히 기도드립니다. イエス様の皆によって心からお祈りいたします。アーメン。10分ほど休みを入れますね。